ครับ แคว้นล้านนาโบราณนะ มันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยเนี่ยครับ ไปเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานะครับ แต่สำเนียงก๋านอู้เนี่ยมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะ ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อ ทีนี้มันอย่างว่านะครับ มันผ่านมาอยู่ 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นนะ บ่าเดี่ยวนี้มาเถิงป๋ายๆ แล้วมันโฮะกั๋นไปหมดแล้วนะครับ บ่าเดี่ยวนี้ อันภาษาล้านนาของเฮาเนี่ยมัน เฮามาหันบ่าเดี่ยวมันก็ส่วนใหญ่ๆ แล้วมันก็หันเหมือนๆ เขียนเหมือนๆ กั๋นนะครับ แต่มันมีบางกำนะครับ มันตี้เฮาว่าอย่างว่า เออ มันหันแล้วมันแตกต่างกั๋นไปว่า เออ คนนั้นเขียนอั้น คนนี้เขียนอี้ เฮาก็จะไปป้องว่ากั๋นเปิ้นเตื้อนะครับ ว่าเปิ้นเขียนผิดเขียนถูกนะครับ เฮาก็มาวิเคราะห์กั๋นไปต๋ามหลักภาษาล้านนากั๋นไปก่อนนะครับ หรือสมมุติว่ามันมีอันหลักฐานนะครับ จากตี้คนเฒ่าเปิ้นเขียนไว้ 200 300 ปี๋แต่ก่อนนะครับ ก็เฮาก็เอามาเปียะมาอวดกั๋นได้นะครับ เปิ้นเขียนว่าจาใดนะครับ ครับ เฮาก็วันนี้มาเถิงกำว่าเฟิกนะครับ เฟิกนี่มันภาษาไทยเปิ้นก็ฝึกนะครับ ฝึกหัดนะครับ อันภาษาล้านนาเฟิกหัด เฟิก เฟิกนี่มันก็เหมือนกับฝึกหัดนั่นน่ะ ฝึกนั่นน่ะครับ ฝึกฝนนั่นน่ะ เฟิกฝน เปิ้นอ่านออกเป๋นเฟิกนะครับ เฟิกฝนนะครับ เฮามาดูนะ เฟิกนะครับ เฟิก เฟิกมันเสียงจัตวานะครับ เฟิกมันเสียงจัตวา เฮามาเอาตั๋วฟะมาเขียนแล้วครับ ตั๋วฟะ เอา เฟิกนะมันจะต้องไม้เก๋อนะครับ ไม้เก๋อ เฟิกนะครับ มันจะต้องใจ๊ไม้เก๋อนะครับ อันไม้เก๋อนะครับ หรือไม้เก๊อะนะครับ ไม้เก๊อะ ไม้เก๊อะ ท่านจะใจ๊เฟิกนะ ท่านจะใจ๊ไม้เก๊อะหรือไม้เก๋อแล้วครับ หันก่อ มันใจ๊ได้สองอย่างนะครับ เฟิกนะครับ เฟิก เฮามากอยตั๋วแรกเลยนะครับ อันตั๋วแรกนี่มันเอาตั๋วฟะใส่เข้าไปนะครับ เอาตั๋วฟะใส่เข้าไปนะครับ ไม้เก๋อเนี่ย ไม้เก๋อเนี่ย เฮาเอาตั๋วฟะใส่ไปนะครับ เอาตั๋วฟะใส่ไป หันก่อ เอาตั๋วฟะใส่มัน เฝอนะครับ เฝอนะครับ หันก่อ อันนี้มันอ่านว่าเฝอแล้วนะครับ อ่านว่าเฝอ เฮาใส่ตั๋วสะกดด้วยตั๋วกะแล้วครับ เอาสะกดด้วยตั๋วกะแล้วครับ สะกดด้วยตั๋วกะแล้วครับ มัน เมื่อสะกดด้วยกะดะบะแล้วนะครับ ตั๋วกะ ตั๋วดะ ตั๋วบะเนี่ย มันจะออกเสียงเอกนะครับ มันออกเสียงว่าเฟิกนะครับ แต่ถ้าเฮาเขียนอย่างอี้ มันจะเข้าใจ๋ผิดว่ามันเป๋นไม้เก๋อไปฮะ เป๋นเฟือกนะครับ บ่ใจ้เฟิกนะ หันก่อ ก็ เพราะฉะนั้นเฮาจะเอาตั๋วกะมาแตนอะกัญญอนตั๋วลุ่มนี้นะครับ หันก่อ เอาตั๋วกะมาแตนลุ อะกัญญอนนี้ นี่หันก่อ เอาตั๋วกะมาใส่ตังลุ่มนี่ แตนตั๋วอะกัญญอนนะ หันก่อ ก็ได้นะครับ เฟิก นี่หันก่อ เฟิก มันบ่เฟิก เออ เนี่ยได้ครับ อันนี้มันเฟิกนะครับ ออกเสียงเอกนะครับ มาเฟิกนะครับ ออกเสียงเอกนะครับ ถ้าสะกดตั๋วดะมันก็เฟิดนะครับ สระตั๋วบะมันก็เฟิบนะครับ แหม มันออกเสียงเอกนะครับ ถ้าสะกดตั๋วอื่นนะ มันก็จะเป๋นเสียงจัตวานะครับ อย่างเช่น ตั๋วนะนะครับ ตั๋วนะ เอาตั๋วนะมาสะกดนะครับ มันตั๋วฟะมันก็เฟินนะ หันก่อ เสียงเอกนะ หันก่อ มันยกเว้นไอ้กะตะบะตั๋วเดียวนะ ไอ้กะตะบะสามตั๋วนั่นนะครับ อันตั๋วมะแล้วครับ เฟิม มันเฟินแล้วก็เฟิม เฟินแล้วก็เฟิน เฟิม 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 สระเออ แล้วก็เฟิม อันใส่ตั๋วกะไปมันเฝือก หันก่อ มันผิดกั๋นนะครับ กะดะบะ หันก่อ มันเฝือกนะครับ เนี่ยแหละ เนี่ยแหละมันเป๋นเสียงจัตวาแล้วครับ เฝือกอะ เฮาจะเขียนกำว่าเฝือก อันมันเขียนได้ก็เฝือก มันเฝือกอะครับ มันเฝือกอะ จึงมันเฝือกอะ มันเสียงเอกแล้วเฮาจะกดเสียงลงไป ก็ใส่ไม้ซัดเข้าไปอย่างนี้นะ ก็หันก่อ เฝือก ได้เลยหันก่อ ไม้กั๊กนี่มันแน่พ่องนะครับ มันจะทำหน้าตี้เป๋นไม้กั๊กก็ยังได้นะ ก็คือไม้กะนะครับ ทำหน้าตี้เป๋นไม้ขอจ๊างก็ยังได้นะครับ หันก่อ ก็แตนไม้โทนะครับ ทำหน้าตี้เป๋นไม้พัดก็ได้นะครับ ก็คือไม้หันอากาศนะ ทำหน้าตี้เป๋นกำกับไม้โกบาลีก็ได้นะ มันเป๋นไม้เก๋าใช่ไหม ก็ได้หลายอย่างนะครับ ในตี้นี้มันจะทำเป๋นหน้าตี้เป๋นเลข 8 นะครับ เลข 8 ไทยอะ ก็คือไม้ไจ๋คู้นะครับ หันก่อ ก็กดเสียงจากเสียงเอกนะครับ จากเสียงเอกใส่ไม้ซัดไว้ มันเป๋นเสียงจัตวาเลย เฝือก ได้เลยหันก่อ เฝือก หันก่อ เฝือกตั๋วแรกหันก่อ ใจ๊เริ่มต้นมาจากไม้เก๋อนะครับ อันตั๋วหลังนะครับ ตั๋วหลังนี่เฮาจะใจ๊อันไม้เก๋อนะครับ ไม้เก๋อนะ ไม้เก๋อ เฮาใส่ตั๋วฟ้าไปนะครับ โต้ษที เฮาใส่ตั๋วฟ้าไปมันเฝือนะครับ เฝือ ได้เลยนะ ตั๋วไม้เก๋อ โต้ษที ไม้เก๋อมันใส่ตั๋วฟ้าไปมันก็เฝือนะครับ เฝือ เฝือมันสะกดด้วยตั๋วกะนะครับ มันก็สะกดด้วยตั๋วกะ มันก็ ก็เอาเมื่อมันสะกดตั๋วกะแล้วมันก็เอาอะกัญญอนนั้นออกไปนะครับ เฝือ เอาอะกัญญอนนี้ออกไปนะครับ เอากะไปไว้ในลุ่มมันนะ หันก่อ ตั๋วกะ แล้วก็เหลือตั๋วเอี้ย หันก่อ ก็อ่านว่าเฝือกนะครับ ได้เฝือกเลย หันก่อ ได้เฝือกเลย หันก่อ บ่ต้องไปยุ่งหยังมันแล้วครับ มันเฝือกแล้วนะครับ อันนี้มันเฝือกแล้ว หันก่อ ไม้เก๋อนะครับ ไม้เก๋อมันเฝือนะครับ สะกดด้วยตั๋วกะมันเฝือกนะครับ ได้แล้วครับ เฝือกนะครับ หันก่อ อันนี้บ่ต้องยุ่งครับ อันตั๋วหน้าใจ๊ไม้เก๋อนะครับ ไม้เก๋อเฮาต้องใส่ไม้ซัด หันก่อ มัน หื้อมันเป๋นเฝือกนะครับ หันก่อ ก็เขียนกั๋นได้สองแบบอย่างอี้นะครับ หันก่อ ก็ท่านจะชอบแบบไหนก็ท่านก็ไปพิจารณากั๋นนะครับ มันบ่ยากนะครับ มันจะยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ มันยากต๋อนนี้นะครับ เพราะว่าภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ ก็คนเฮียนฮู้ภาษาล้านนามันมีน้อยนะครับ อ่านออกเขียนได้นะ เฮาจะไปขยายความไปอวดเปี้ยคนอื่นได้ฮู้ได้หันตวยนะ เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาของเฮาเนี่ย ก็คือเปิ้นตี้เปิ้นฮ้องว่าปริวรรตนั่นแหละครับ เฮาอันจะใจ๊ภาษาไตนะครับ ภาษาไทยอะ มันใก้เคียงภาษาล้านนาของเฮาหน่อยนะครับ ก็คือมันเกิดมาจากตี้ป้อคนลางเขาแหงตี้เดียวกั๋นนะครับ ผมเองผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเชียงใหม่นะครับ ตี้เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยมาสะกดเขียนอันภาษาล้านนาเนี่ย ตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ แบบตี้นึ่งนั้น เปิ้นจะเอาไว้เขียนบันทึกหลักศิลาจารึกเอกสารสำคัญๆ นะครับ โบราณน่ะ เปิ้นจะเอาภาษาไทยเนี่ยมาเทียบเอาทุกอักขระนะครับ ทุกไม้ทุกเครื่องหมายนะครับ แม้กระทั่งไม้กง ไม้กังไหล ไม้สะปะสะเปดตี้มันอยู่ในภาษาล้านนาตี้มันบ่มีในภาษาไทย เปิ้นก็เอามาหมดนะครับ หันก่อ เฮาบ่ยุ่งยาก เฮาบ่ยุ่งแล้วนะครับ มันยากเกินไป เฮาบ่ได้ใจ๊นะ เฮาเอามาอู้แบบตี้สองเลยนะครับ แบบตี้สองเนี่ยเปิ้นบอกว่าอย่างอี้นะครับ คือเอาอักขระไทยน่ะ อักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนานะครับ หันก่อ ตังบนบน แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดกั๋นนะครับ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ ก็เวลาอ่านนะครับ ท่านจะต้องนึกถึงว่าไอ้อักขระ ไอ้อักษรเหล่านั้นน่ะ ตี้หน้าต๋าแบบไทยๆ น่ะ มันคืออักขระล้านนานะครับ อย่างเช่น อย่างอี้หันก่อ อันเนี้ย ท่านหันว่าเป๋นสระเอนะครับ หันก่อ แต่ แต่เวลาอ่านแบบตี้สองนั้น ต้านต้องนึกเถิงว่า อันนี้คือไม้เก๋นะครับ หันก่อ คนทั่วไปมันอ่านแล้วมันจะเข้าใจ๋ผิดนะครับ มันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปนี่มันจะต้องไปอ่านแบบตี้สามนู้นนะ แบบตี้สามนี่ค่อยอู้กั๋น เอามาอู้เถิงแบบตี้สองเลยนะครับ เอาสระเอเนี่ยมาเทียบเป๋นไม้เก๋ได้ไหม อันตั๋วนี้มันตั๋วฝะนะครับ อันนี้ตั๋วฝะนะครับ ตั๋วฝะกับฝอฝานะครับ ฝะเนี่ยหันก่อ อันนี้ไม้กินะครับ ไม้กิ สระอิ หันก่อ ตั๋วกะนะวะ ตั๋วกะ อันไม้ซัดนะครับ ความจริงไม้ซัดมันก็อยู่ตังบนนี่นะครับ ไม้ซัดหันก่อ ไม้ซัดหันก่อ ถ้าเป๋นแบบตี้นึ่งเปิ้นก็เขียนอย่างอี้นะครับ เอาไม้ซัดเนี่ย ไม้ซัดเนี่ยคือ เปิ้นจะเขียนอย่างอี้หันก่อ อันของเฮามันจะต้องใส่ไม้แต่คู้นะครับ ไม้แต่คู้ อย่างอี้นะครับ พวกนะครับ หันก่อ พวก เฮาจะต้องเป๋นไม้แต่คู้นะ ไม้ซัดทำหน้าตี้เป๋นไม้แต่คู้ พวกนะครับ ก็เขียนอย่างอี้นะครับ พวก หันก่อ ได้แล้วนะครับ อันตั๋วตี้สองแล้วครับ อันตั๋วตี้สองอ่านว่าเฟิกนะครับ หันก่อ อันตั๋วตี้สองแล้วครับ ไม้เก๋นะครับ ตั๋วฝะนะครับ ไม้กินะครับ ตั๋วกะนะครับ ตั๋วกะนะครับ ตั๋วกะกับกอไก่นะ หันก่อ ไม้กะนะครับ ไม้กะ สระอะ หันก่อ หันก่อ อันคนทั่วไปมาอ่านว่า เฝกิ เฝฟิ เฝฟิกะ บ่ได้นะ มันต้อง เฮาต้องเป๋นคนภาษาล้านนา เปิ้นอ่านนะ ไม้เกอะนะครับ สะกดด้วยตั๋วกะ เปิ้นอ่านว่าเฟิกนะครับ เฟิกนะ หันก่อ ต้องเป๋นคนล้านนามาอ่านนะครับ คนตี้เป๋นฮู้ เฮียนฮู้ภาษาล้านนามาอ่านนะครับ คนทั่วไปมันจะต้องไปอ่านแบบตี้สามปู๊นนะครับ แบบตี้สามเปิ้นว่าอย่างอี้นะครับ หื้อหลักก๋าน เปิ้นว่าอย่างอี้ หลักก๋านของแบบตี้สามนะครับ เปิ้นบอกว่าฟังเอาเสียงภาษาล้านนา เปิ้นออกเสียงออกมาอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ ก็เฮามาก่อยเลยนะครับ เฮาบ่ผ่อก็ได้ ตังบนมันน่ะ เฟิกนะครับ เฟิก เฮาสะกดมันได้นะ ตั๋วฝอฝานะ หันก่อ เฟิกนะครับ สระเออ เฟิกนะครับ ได้เฟิกแล้วยัง อันเนี้ยนะ อันภาษาไทยเปิ้นออกเสียงเอกนะครับ เฟิกนะครับ เฟิก เฟิกนะครับ เฟิกนะ อันนี้มันเฟิกนะครับ จะหื้อมันเฟิกได้แล้วครับ มันก็ใส่ไม้จัตวาเปิ้นนะครับ หันก่อ หื้อมันเฟิกได้เสียงจัตวาต๋ามเสียงภาษาล้านนา หันก่อ เฟิกนะครับ เถิงแม้ว่ามันจะผิดหลักภาษา มันบ่มีกำอย่างอี้ในภาษาไทยนะครับ เฮาก็ อันนี้เป๋นภาษาอันปริวรรตแบบตี้สามนะครับ เฮาก็สามารถละปรับปรุงเปลี่ยนแปลงได้นะครับ ใส่ไม้จัตวาเปิ้นนะครับ เฮาบ่ต้องนึกเถิงกฎภาษาล้านนา ภาษาไทยแล้วนะครับ บางครั้งเฮาก็บ่ต้องเอามาใจ๊นะ กฎภาษาไทยนะ เพราะว่าอันนี้เป๋นภาษาปริวรรตแบบตี้สาม แล้วเฮาสามารถปรับปรุงเปลี่ยนแปลงได้นะครับ มาเปิ้นตี้เปิ้นฮ้องปริวรรตนั่นน่ะ ปรับปรุงเปลี่ยนแปลงนะครับ บ่ใจ้เอาภาษาไทยตังดุ้นมาเขียนนะครับ เพราะว่าถ้าเฮาจะเอาภาษาไทยตังดุ้นมาเขียนน่ะ มันบ่ได้นะครับ เพราะว่าอันระบบผันเสียงในภาษาไทยนะ เปิ้นเป๋นระบบห้าเสียงนะครับ จะเอามาเขียนไอ้ภาษาล้านนาระบบหกเสียงเนี่ย มันจะได้หื้อมันครบกู้เสียง มันบ่ได้นะครับ มันบ่ได้นะครับ ต้านจะเป๋นอะหยังมาก็จ้างนะครับ เป๋นด็อกเตอร์ เป๋นอะหยังก็จ้าง มันต้องเขียนบ่ได้นะครับ เขียนบ่ได้ เพราะฉะนั้นเฮาจะต้องปรับปรุงเปลี่ยนแปลงตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ ปริวรรต ผมเองผมได้ใจ๊อย่างอี้นะครับ หื้อมันเฟิกเป๋นเสียงจัตวาก็เฟิกอย่างอี้นะ ก็เฟิกนะ ได้แล้วนะ อันตั๋วตี้สองเนาะ อันตี้สองก็เฟิกนะครับ ก็เฟิกเหมือนกั๋น หันก่อ อันนี้มันก็เขียนได้แค่เสียงเอกนะครับ เฟิกนะครับ หื้อมันเป๋นเสียงจัตวาก็ใส่ไม้จัตวาบ่เนี่ย เฟิกนะ เฟิก เฟิก หันก่อ หันก่อ ได้แล้ว อันตั๋วแบบตี้สองแล้วก็เฟิก เฟิก หันก่อ อันนี้ต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาหัดอ่านนะครับ มาอ่านนะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ อันคนทั่วไปต้องไปอ่านแบบตี้สามปู๊น หันก่อ อันภาษาล้านนาเก๊าเหง้าเปิ้นก็เขียนได้อีกสองแบบ ต้านจะใจ๊ไม้เก๋ออยู่ตังหน้าเนี่ย หันก่อ ใส่ไม้ซัดไปมันก็เฟิกนะฮะ อันถ้าต้านจะใจ๊ไม้เก๋อ หันก่อ ไม้เก๋อก็ใส่ตั๋วฝะเข้าไปมันก็เฟิกเลย หันก่อ หันก่อ เฟิก สะกดด้วยตั๋วกะเนี่ยมันเฟิกเลย หันก่อ มันได้เสียงจัตวาเลย หันก่อ ก็ต้านเอาไปพิจารณากั๋นนะครับ ต้านจะเขียนแบบใดก็ และสุดแล้วแต่ท่านนะครับ เอาไปพิจารณากั๋นนะ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ